హలో ఫ్రెండ్స్, ఇది వచ్చేసి బ్లడ్ ఆర్ట్ అన్నమాట. ఇది వచ్చేసి మనకు 3 days బ్యాక్ ఆర్డర్ వచ్చింది. అండ్ ఇది ఆర్డర్ ఇచ్చింది వచ్చేసి మన ఫాలోవరే. అండ్ వాళ్ళు మన వీడియోస్ రెగ్యులర్ గా చూస్తారంట. అంచే వాళ్ళకి మన బ్లడ్ ఆర్ట్ నచ్చి మన దగ్గరికి వచ్చి ఆర్డర్ ఇచ్చారనమాట. మీరు ఒకసారి క్లోజ్ గా చూడండి. అండ్ ఒకవేళ ఇట్లా మంచిగా కనిపించకపోతే నేను సపరేట్ గా వీడియో తీసి దానికి యాడ్ చేసేస్తాను. అండ్ ఇంకోటి ఏంటంటే ఫ్రేమ్ లో కూడా కొంచెం లుక్ మంచిగా కనిపించాలని చెప్పేసి ఫ్రేమ్ లో కూడా కొంచెం డిజైన్ చేంజ్ చేశాను. అండ్ కొంచెం ఎక్స్ట్రా మౌంట్ వచ్చేటట్టు కూడా కొంచెం గోల్డీ, కొంచెం లైక్ రాయల్ ఫినిష్ వచ్చేటట్టు దాని తగ్గట్టే ఫ్రేమ్ చేయించాను. అండ్ ఇప్పటి నుంచి వేరే కస్టమర్స్ కూడా అలాగే చేసిస్తాను. ఇంతకుముందు కూడా ఇచ్చేవాడిని, కాకపోతే కొంచెం ఈసారి ఫ్రేమ్ లో కొంచెం లుక్ చేంజ్ అయింది. అండ్ మీకు బ్లడ్ ఆర్ట్ నచ్చిందని అనుకుంటున్నాను. మీరు కూడా ఇన్ కేస్ కావాలనుకుంటే మాకు ఆర్డర్ ఇవ్వచ్చు బ్లడ్ ఆర్ట్. కాకపోతే మినిమం ఒక 2 days ముందు ఇవ్వండి, మంచి చేసి ఇచ్చేద్దాము, ఓకేనా? అండ్ మీ ఫ్రెండ్స్ లో ఎవరికైనా కావాలంటే ఇలా బ్లడ్ ఆర్ట్ చేయించుకోవాలనుకుంటే వాళ్ళకి ఈ వీడియో షేర్ చేసేయండి. చల్లా బాయ్.